옛날, 아주 먼 옛날, 아주 작은 하동이 있었습니다. 그로부터 모든 것이 비롯되었고 우주는 비로소 깨어났습니다. 이제부터 그 아름다운 이야기를 시작하겠습니다. 안녕하십니까? 저는 경락 혁명가이며 리코드 의수를 발명한 명예 이학박사 이홍재입니다. 오늘 강의는 42번째로 리코드 의술 치료 개념에 대해서 계속 고찰하겠습니다. 제가 먼저 시간에 리코드 의학에서는 제가 주장하는 결이라는 개념을 도입을 해서 결이라는 단어를 사용해서 인간이 가지고 있는 어떤 사람이 가지고 있는 증상 또는 탈이 나서 나타나는 통증 또는 기능의 저하 또는 반대로 기능의 항진 이런 것들을 결 흩어짐, 결 꼬임, 결이 어긋남 이런 표현으로 제시를 하고 그리고 이제 목표는 결 맞음이니까 결 맞음으로 회복하는 거 결이 맞은 상태에서는 인간의 신체 기능이 아주 부드럽고 좋아요. 그러면 아주 온화하고 평안하고 평안하고 또 그리고 상쾌하고 기분도 좋죠. 컨디션이 좋다 이런 말씀이죠. 이런 상태로 유지할 수가 있는 건데 그래서 늘 결 맞은 상태로 유지할 수 있다면 그러면 건강이 유지되는 거다 이런 말씀이죠. 먼저 번에 성리학 이거 유교에서 나오는 겁니다. 성리학의 이원론 하나의 근원에 대한 이론 이거죠. 이원론 그건 두 가지 원인에 대한 근원에 대한 두 가지 근원에 대한 이론 이원론 또는 다원론 아주 여러 가지 근원이 있다. 유교를 이렇게 학문으로 연구하는 과정에서 이런 근원에 대한 것을 연구하고 다루는 그런 학문을 유교에 발전돼 나간 과정에서 그런 발전된 학문을 이 성리학이라는 것이 제시를 하고 16세기, 17세기 정도 됐을 때에 이 성리학이라는 것이 제시되고 발전돼 나가는데 그리고 우리나라에서는 이제 17세기 이때 고려 말에 이제 도입을 해서 고려는 우리는 흔히 불교가로 하잖아요. 그런데 이제 고려 말이 되면 불교 인도는 이제 아주 모든 이런 경전이 아주 많이 보급이 됐고 또 불교에서 지나치다 할 정도로 그 불교가 성행했어요. 성행했어요. 하루도 불교 행사가 없는 날이 없다 할 정도로 불교로 날이 새고 불교 행사로 날이 새고 불교 행사로 날이 지는 그것을 표현한 걸 뭐라고 그러냐면요. 야단 법석이라고 해요. 아주 그냥 혼란스럽고 그냥 막 이 왁자지껄 시끄러운 것을 야단 법석이라고 그러는데요. 그것이 그냥 그렇게 품이 있는 행사로 아니죠. 아주 천박한 시끄러운 이런 난장판이 된 이런 것을 야단법석이라고 그래요. 근데 야단이라는 것은 뭐냐면 들에서 펼쳐진 이런 말이죠. 들에서 펼쳐진 법석, 덕이 높으신 이런 스님들을 모셔다가 예,
불교 교리가 같은 겁니다. 예, 예, 설법을 들었다. 그게 법석이에요. 법당이 아니고 들판에서. 그러면 광장도 여기 속했을 겁니다. 그죠? 광장도 속한 이런 법석이 열렸다. 근데 그것이 좀 혼란스럽고, 예, 요란하고 좀 안 잡혔는가 보죠. 그러니까 야단 법석 이렇게 얘기를 합니다. 그러는데 그때에 우리가 고려 말의 대충신 누굽니까? 네, 정몽주, 그죠? 정몽주. 그 정몽주라는 분이 이학에, 성리학에 아주 대가다. 이런 거예요. 그리고 이색이라는 분이 계시잖아요. 그분이 아주 그 성리학에 대가입니다. 예, 이런 거예요. 그리고 또 우리가 정도든이라는 분 다 아시잖아요. 예, 조국 건국에 기여를 하신 아주 그 위대한 분이 계시잖아요. 풍운하 정도전. 그분도 이학에, 성리학에 아주 출중하신 분이셨습니다. 예, 그런 거예요. 그래서 그게 17세기쯤 되죠. 예, 16세기 말 17세기쯤 되는 거죠. 오늘은 이제 제가 제시하는 이 결이라는 것과 그 성리학이 어떻게 만나는지에 대해서 제가 예, 한번 어, 펼쳐볼까 그럽니다. 성리학은 우주 산만상의 일체의 존재가 가지고 있는 본질을 리코드에서는 결이라고 한다. 이겁니다. 이거 어떤 패널이 그러시대요. 무슨 우주 삼라만상 그럼 사기다. 그 사람 사기치는 거다. 그런데 이거 있잖아요. 네. 우주 삼라만상 뭐 이런 이렇게 뭐 역사 뭐 이런 얘기 하면 그것은 사기다 그러는데요. 예, 리코드 사기 아니에요. 리코드는 예, 새로운 의학 이론으로 한국에서는 니체된 거 이것도 발명 심사 안 합니다. 그래서 한국에서는 이 특허를 받을 수 없죠. 왜? 심사를 안 해버리니까 니체된 거 발명 심사는 미국에서만 합니다. 그래서 미국에다가 이제 출원을 했는데 아이가 학교 들어가서 졸업할 때 6년 걸리잖아요. 이거 리코드는 6년 걸렸어요. 심사를 하는데 6년이나 하대요. 그러니까 그 변리사도 그런 경험이 없대요. 그러니까 어떤 의학 전문 변리사라는 분을 그분이 3년 되니까 이저 사퇴했대요. 그리고 국제 변호사, 예, 국제 변호사. 미국의 특허청에 근무하시던 분이 한국에 와서 국제 변리사를 하는 분이 계셨어요. 제가 행운아였다고 생각됩니다. 그분 안 만났으면 이거 아마 포기했을 거예요. 그분이 방신데 그 미국 발음으로는 핑이 됐어요. 그래서 방변리사가 핑변리사가 됐어요. 핑변리사 그런데 그분은 내용을 듣고 이건 100% 특허 나가는데요. 이런 정도 학문인데 왜 특허가 안 납니까? 그러면서 그분이 맡아주셨어요. 그로부터 3년. 그래서 6년이 걸려서 또 놀라운 게 그 미국 특허청에서 연락이 왔는데 심사관이 여기 와서 직접 좀 설명해 주면 안 되겠어? 그 핀 변리사 분이 내가 가면 가시겠대요. 그래서 저는 가겠습니다. 2009년 6월 12일 날 워싱턴에 발명 특허 단지가 7개 빌딩이 있는데 랜돌프 빌딩 코가 빨간 타스만 랜돌프 아니에요? 예. 랜돌프 빌딩 7층에 보면 됩니다라고. 그래서 가가지고 이거 설명을 했더니 제 서류가 이렇게 쌓여 있어요. 그분 기억을 하더라고요. 그분 말씀이 6년 동안 스터디를 했는데
이제 이해가 됐습니다. 그리고 거기서 보고서를 쓰는데 이렇게 보니까 제가 뭐 영어 잘 못하죠. 근데 그래도 몇 개 단어는 이렇게 알아볼 수 있겠어요. 그 나에 관련된 거니까 얼마나 제가 조바심을 했겠어요. 이 기술은 기존의 모든 기술을 초월한 새로운 기술이 확실하다. 감동받았습니다. 그렇고 그 다음에 그 6개월 후에 미국은 모든 행정 절차가 좀 이렇게 더딘 것 같아요. 6개월 후에 12월에 2012년 12월에 연락을 받았습니다. 등록될 거라고. 그렇고 2010년 1월에 특허증이 왔습니다. 이런 거예요. 학문 기술 기술 학문 특허입니다. 그럼 의학에 대한 기술이겠죠. 예, 원천 기술이에요. 그렇게 받은 거예요. 그러는데 어, 이 원천 기술 학문 특허를 받은 당사자인 제가 이 이론을 또 만들어야 돼요. 이게 시간이 더 걸렸어요. 발명 특허를 이렇게 만드는 이론을 찾아서 확인하고 만들고 이것을 특허 출원하고 기다리고 그리고 기다리고 있는 동안 다시 정리정돈을 해가지고 이제 이론을 또 이렇게 체계 있게 만들고 그것을 이제 저술로 내고 이제 이런 과정이 또 뒤따르지 않습니까? 그런데 이제 그게 그렇게 하는 과정에서 예, 시간이 특허를 내는데 준비한 그 시간하고 그 이후에 이 이론을 완성해서 또 책으로 저술을 해서 이렇게 내는 시간하고 비교를 하면 거의 비슷하게 예, 발명 특허를 출원하는데 준비하는 과정이 10년에서 20년 정도 걸렸다면 이론을 또 이렇게 완성하는데 또 10년에서 20년이 또 걸려요. 그러다 보니까 이렇게 돼버리고 마는 거죠. 그러는데 이제 완성이 됐기 때문에 여유 있게 그리고 이렇게 결이라는 이론을 여기 접목시켜서 진짜 세상에 없는 아주 아름다운 이론으로 아주 아름답고 완성된 이론으로 이렇게 이제 여러분들 앞에 이렇게 소개를 드리게 된 거죠. 이런 말씀을 드리고 또 오늘 예, 여기까지 하겠습니다. 다음번에 또 계속해서 규명을 해 나가도록 하겠습니다. 감사합니다.